คั่ว เอาพริกกับข้าวคั่วลงก่อน ใส่แล้ว พริกกับคั่ว เอาลงแล้ว ลงแล้ว อันนี้จะลาบป่าตองนะคะ ทำการลาบป่าตอง เอา ก็ โอ้ ขาวขนาดนั้น เนื้อสดๆ ดิ เนื้อขาวๆ เอาไปเฮ็ดส้มป่าตองกะคักเด้อ คั้นส้มป่าตอง คั้นส้มป่าตองกะตำคือกันน่ะ ตำ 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 ใส่เกลืออยู่ใส่ เกลือจัง ข้าวคั่ว หมากเผ็ด ใส่เกลือจัง ใส่หลายเลย ใส่หลายเลย มันจะเค็ม ใส่เกลือ ตามสูตร เกลือก่อน เกลือ ใส่เกลือลงแล้ว ใส่เกลือเอาแล้วก็ชิมไปด้วย เอาน้ำต้ม น้ำต้มก็ใส่ละ เอาน้ำต้มมา น้ำต้ม นัวๆ ก็ใส่อีก ลาบป่าตองกินกับผัก ผักกาด หมากแข้ง ตักเองเลย เอามาลอง มีหอม มีข่า หอมกับข่า เครื่องปรุง อันนี้ผักกาดสอย ผักกาดในสวนไง เพราะว่าถ้าแม่นมันเป็นใบสอยๆ มันจะปลอดภัย ปลอดสารพิษ ปลูกเอง มันต้องสอยอยู่แล้ว ผักกาดสอย มันต้องสอยอยู่แล้ว มันต้องสอยอยู่แล้วเด้ บ่ มันจะมีแมงกะป่องกะแป่งนั่นเด้ อันนี้ผักกาด ใบหูเสือ กินแล้วดึงออกในหูเสือติ ใบหูเสือ ผักกาดแก้ว แดงแล้วบัดนี้ เครื่องไว้เนี่ย ฮะ แดงแล้ว เอามือมาใส่ มาสร้างดิ เอาขึ้น มันเหนียวติ ดึงบ่ขึ้นบ่ ดึงบ่ขึ้นเลย ฮะ ค่อยเติมน้ำไปทีละหน่อย เติมทีละเล็กละน้อย ล้างแล้วก็เอาไปคั่ว แล้วก็เอาไปคั่ว น้ำต้มใส่ตามไปเลย เพื่อสิแล้วนี่ เพื่อสิแล้ว ลาบเหลว ไม่ใส่ ส้มก็บ่ใส่ บ่ บ่แม่นลาบ บ่แม่นก้อย บ่แม่นลาบ เอากวนลงไป กล้ามขึ้นเลย กวนให้กล้ามขึ้นเลย ใกล้แล้ว ยังไม่ต้องโดน เพื่อสิแล้ว เพื่อสิเป็นอันเข้ากัน เหนียว ฮะ เพื่อสิเข้ากัน เพื่อจะเป็นเหลวๆ ลาบป่าตอง เอาคน คน คน กล้ามขึ้นแล้วสิ กล้ามขึ้นเลยนะ คน สากใหญ่เลย สากได้การขนาดสาก ตำ 2-3 บาท ไต่ขั่ว ตำกระเทียมกับบักเผ็ด สากนะ จะได้เร็ว แล้วเร็ว เมื่อวานไปเบิ่งอันนัวข้าวปุ้น มื้อนี้มาเบิ่งอันลาบปลาตอง ลาบปลาตอง ลาบปลาตอง อันนั้นบ่เอาเป็นตัวมาเลยบ่ บ่ให้เพิ่นนั่นชำแหละ อันเพิ่นชำแหละให้แล้ว โอ้ เอาแต่ เอาเป็นอันที่ว่าเขาจะไปเอาแต่เนื้อๆ มันบ่ เนื้อๆ มา ตัวก็แยกส่วน เพิ่นทำ เอาเนื้อๆ มา มาจัดการปรุงเลย แล้วก็มาฟักเอา ฟักเอา เอามาฟัก สับ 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 เอาขั่วหมากเผ็ด หอม ข่าสิ เอาข่าใส่พร้อม เอาหอมมันเนาะ แก้คาวพร้อม แม่นบ่เอาใส่มันสิแข็งแม่นบ่ มันเหนียว มันแข็ง มันเหนียว มันแข็ง มันจะฝืด วันนี้เอามาใส่อันน้ำใส่มันจะไม่ฝืด แมงไม้ แมงไม้มันบังกล้อง บินไปบินมา เอาเฮไปพร้อม คาโรนไปพร้อม คาโรนไปด้วย ฟังเพลงไปด้วย ตอนนี้ก็ 18 นาฬิกา 53 18 นาฬิกากว่า จะทุ่มหนึ่งแล้ว เพื่อแล้วเวียกแล้วงาน เพื่อไอ้หันไอ้นี่นะ ช่างกันดิ ช่างทำบ้าน จ้างเจ้าของดิ จ้างเจ้าของเอง จ้างแต่วงกบ ฮะ มื้อนี้จ้างได้แต่วง จ้างวงกบ จ้างวงกบมื้อนี้ มื้อนี้จ้างวงกบ มื้ออื่นละ เทบ่ เทปูนบ่ พรุ่งนี้ก็ ก็ คือเอ็น คือกำลังก่อ คือสิเผ็ดนะบ่ คือสิเผ็ดนะ มันแดงนะ แก้คาว แก้คาวติ บ่เผ็ดก็บ่แซ่บ ฮะ บ่เผ็ดมันบ่แซ่บ อันนี้มะแข้ง มะแข้งปลูกเอง ผักกาดปลูกเอง แนวกับ เอาข้าวคั่วใส่ พอแล้ว พอแล้วบ่ ต้องพอแล้วสิ หอม แซ่บ สากอันใหญ่เนี่ย ได้ไวเนาะ อันใด สากใหญ่ แล้วเร็ว มันจะแล้วเร็วแล้วนะ เอาเขียนบ่ แล้วเอาแล้ว ข้าวคั่ว ข้าวคั่ว พอดีหยด ข้าวคั่วที่ครก อันนี้ให้เบิ่ง ให้เบิ่ง บ่ได้เว้าหยังดอก ให้ฟังเพลง เสียงก็แหบ ผู้ถ่ายกัน อากาศค่ำๆ เย็นๆ มา เสียงแหบ เสียงจะไปแล้ว เสียงจะไม่มาแล้ว เสียง พอบ่ เป็นไง เป็นไง เผ็ด ฮะ อร่อย อร่อยหรือไม่อร่อย มันบ่แซ่บปานใด มันจางบ่ นี่เลย เผ็ดบ่ พอดี เผ็ด ไม่เผ็ด เผ็ด ไม่เผ็ด พอดี โอเค อ้าว เป็นหยังเสียงแหบ แหบเขา แหบเขาเลย พอบ่ล่ะนี่ มื้ออื่นวันศุกร์ 15 ค่ำเอง เพิ่นว่าสิฝนสิตกหรือสิหนาว อากาศครึ้มๆ พอบ่ เป็นจั่งใด อร่อย แซ่บเวอร์ แซ่บเวอร์ หอม หอมกับข่าบ่ เอาลงนะ ข่า ข่า หอมกับข่า แก้คาว ยายน้ำปลาดิ ปลามาให้หน่อย จางนิดหนึ่งบ่ อันนั้นดี ผงนัว ใส่พอแล้วจ้ะ ใส่น้ำต้มหรือเปล่า ใส่น้ำต้มแล้ว แป้งนัวใส่แล้วบ่ อันนี้กันนะอยู่ทางข้าง บ่ แป้งนัว ใส่แล้วบ่ ใส่อีกไหม ก็ใส่สิ ใส่น้ำต้ม ก็ใส่สิ ใส่แล้วมันจะแซ่บเหรอ มันจะแซ่บ มันจะแซ่บเวอร์ โอ้โห ถ้าไม่ใส่นี่ไม่กิน ถ้าไม่ใส่แล้วก็จะไม่แซ่บนะ ตกใจเลย อารมณ์ใหญ่ อารมณ์ใหญ่ขนาดนี้ตกใจเลย บ่ได้ตวงเลยเนาะ เออ อันนี้มีแต่เสียง เออ ย่าจะมาแสลกจะมาหั่นค่ะ ทีนี้ก็จะเข้มข้นแล้ว เพราะว่าอาศัยนัว ใส่ผงนัวแล้ว ข้าว ไปคั่ว เอาไปคั่ว เห็นแล้ว ก่อน เราเอาไปคั่ว แล้วก็เอาไปคั่ว ไม่ได้กินดิบ กินดิบ ไม่ได้กินดิบ ไม่ได้กินดิบนะคะ กินคั่ว เสร็จแล้วก็เอาไปคั่วนะคะ กินดิบ เพราะว่าเอาไปคั่ว พอละ ครับ เบิ่งมาชิมก่อน มะเขือ ผักฮูเสือ แล้วก็มะแข้ง มะเขือ มะแข้ง หอมข่าขนาด แนวกับ หอมข่าขนาดนี้ เอาข่าใส่ มะเขือปลูกเอง มะแข้งปลูกเอง ผักกาดซื้อตลาด ผักกาดดอก ผักกาดแก้วดอกว่า ผักกาดซอยค่ะ ปลูกเอง ซอยซอย สมชื่อซอยเนาะ ผักกาดซอย บ้านเฮาเอิ้นผักกาดตด ฮะ ผักกาดหยังก็ ผักกาดตดบ้านเฮาเอิ้น เอาเอิ้นบ่คือกันติ อันนี้ดิบ อันนี้ เอาตุ้ยกินนะ มีผู้อยากกินดิบก็ดิบ เอาไปนะ ผู้อยากกินคั่วก็คั่ว เที่ยงเวลา ผักอีเสริม สมัยก่อนคุ้ย ก็ผักอีเสริม คุ้ยแล้วสมัยแต่ก่อน ประตูแม่ตาแม่ยายก็คุ้ยอะ คุ้ยกับผัก ข้าวคุ้ย ผักอัน ผักขี้ไคร้หางนะ กับผักอัน ผักเนื้อปลา ผักหยัง ผักเหมือด ผักเหมือดเมี่ยง เอามาเหมือด เอามา เดี๋ยวนะ สุกแล้ว อันนี้สุกแล้ว คั่วแล้ว สำหรับคนที่กินคั่ว ผู้บ่กินดิบหั้นนะ ไม่เสริมหอมเลย มานะคะ มากินข้าวนำกัน 10 นาทีผ่านไป เกลี้ยงแล้ววันนี้เหลือแต่ถ้วย ผักคือกันไปเลย 10 นาทีผ่านไปครับ ส่วนคลิปนี้ก็ให้ชมแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้ค่ะ ขอบพระคุณท่านมากนะคะ ท่านผู้ชม เจอกันใหม่ค่ะ คลิปหน้าค่ะ